팀이 전부 탕진다 내가 보는 내게 상처 밤새 모니터에 튀긴 침이 마르기도 전에 강의실로 하천 교수님이 무신 때문에 긴팔 입고 오래 난 시작도 전에 눈을 감았지 날 안심하게 볼 게 뻔하니 이게 더 편해 내 새벽은 원래 일몰이 지나고 하늘이 까매진 후에야 해가 뜨네 내가 처량하다고 다 그래야 얘 남자들이 돈 주고 가는 파리의 시간을 사는 중이라 전에 난 이게 궁금해 시계는 둥근데 날카로운 초침이 내 시간 하나 둘 매일매일이 잿빛이더라고 뱅이 돌듯이 빙빙 돌더라고 어른이라는 따분한 벌레들이 야금야금 꿈을 좀 먹더라고 나는 자라 겨운 애가 되겠지 우리 자라난 어른이 될 테니 억지로라도 웃어야지 하는데 그럼에도 좀 울적하더라고 어제와 오늘의